อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธรรมะอันใดถลักถูกต้อง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ เตมิโย นะมะ ภะคะวะ จิตตะวัตตะกัง อารัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ สาธะโว ฟังดูราสะปุริสะตังหลาย คาถาอันนี้จักกล่าวเถิงยังพญาเวสสันตรราช อันพระพุทธเจ้าเตสนาแก่มหาสารีบุตรเถรเจ้าว่า อะโม อะโหสิ ยะโม อะโหสิ จานิกา ดูราสารีบุตร นางสาลีมหามายา เมื่อก่อนวันนั้นนางได้เกิดเป๋นอัครมเหสีแห่งพญาอินตา นางก็ฮู้ว่าสภาวะอันจักเสี้ยงจีวิตแห่งนางผุสดี ก็จึงกล่าวว่า ข้าแต่มหาราชเจ้า โต้ษอันใดหลอมีแก่ข้ามหาราชเจ้า จักหื้อข้าคลาดจากสถานตี้นี้ อันจาพญาอินตาได้ยินนางมากล่าวสันนั้น เต๊าจึงเล้าโลมนางว่า ดูราผุสดี ปาปกรรมและได้โต้ษแห่งนางนั้นอันใดก็บ่มีแล อายุแห่งนางก็หมดเสี้ยงเขตในเมืองฟ้าตี้นี้แล้ว กาละอันนางจักจุติคลาคลาดก็ยังมีแก่นางจะแล เหตุดังอั้นนางจุ่งเอาปอน 10 ประก๋านนี้เต๊อะ นางผุสดีก็ฮับเอาปอน 10 ประก๋านดังนี้แล้ว ก็จุติคลาคลาดจากเตวโลกลงมาเกิดในขกูลแห่งพญามัตตราช ได้มาประสบพบกับเจ้าสัญชัยยกุมารในเวียงเจตุตรนคร มากว่านางได้เป๋นอัครมเหสี ในเมื่อนางอายุได้ 16 ปี๋ก็มีแล ในกาละเมื่อโพธิสัตว์เจ้ามาบังเกิดในต๊องแห่งนางเมื่อใด ดังอั้นนางก็มีใจ๋ยินดีในอันหื้อตานจุเมื่อ นางก็สละจ่ายเข้าของเงินคำเป๋นตาน วันละ 600,000 คำบ่ขาด คือว่าประตู๋เวียงตังสี่ ต้ามก๋างเวียง ประตู๋คุ้มน้อย เฮือนหลวง จุวันแก่คนตกไร้ หาเข้าของบ่ได้ และคนผู้เป๋นเปียธีผู้เฒ่าค่ำจรายาจกคนขอ ตังสมณพราหมณ์ตังหลาย ตราบต่อเต้านางทรงกัปปะได้ 10 เดือนบัวละมวล ก็ผาสูติบุตรา ในต้ามก๋างหนตางแห่งป้อก๊าตังหลาย จึงใส่จื้อกุมารน้อยว่าเวสสันตรา ส่วนเจ้าเวสสันตรากุมารก็จ๋ำเริญขึ้นใหญ่มาแล้ว คะนิงในใจ๋ว่ามาใค่หื้อตาน แม้นมีผู้ใดมาขอเอาหัวใจ๋กูก็จักเอาออกหื้อเป๋นตานแต๊แล แม้นมีผู้ใดมาขอต๋าและจิ๊นเนื้อตังมวล กูก็จักเอาหื้อปันได้ กูบ่อิ่มในอันหื้อตานจะแล แลกแต่นั้นไปปายหน้า เจ้าก็ได้เป๋นเต๊าพญาอยู่เสวยเมือง ยามนั้นยังมีพราหมณ์ตังหลายอันอยู่ในเมืองกลิงกราช ก็เข้าไปสู่พญาเวสสันตราราช ขอเอาจ๊างเผือกตั๋วดีงาม พญาเวสสันตราก็ยกหื้อตานโดยง่าย อันว่าแผ่นดินหลวง ก็มาไหว้วันก่อน ควรสยองเส้นขน ก็มีวันนั้นแล ตาตา ในกาละนั้น ส่วนเจ้าเมืองศรีวิราชตังหลาย เขาก็ปากั๋นเกียดมากนัก เหตุพญาเวสสันตราราชหื้อจ๊างเผือกแก้วเป๋นตาน เขาก็มาจุมนุมกั๋น หื้อขับพญาเวสสันตระหื้อหนีออกจากเมืองไปอยู่เขาวงกตปปตากิรีก๋างป่าไม้ ในเมื่อเสด็จหนีออกจากเวียงไปแล้ว เต๊าก็หื้อม้าสี่ตั๋วเป๋นตานแก่พราหมณ์ตังหลาย หื้อรถเป๋นตานแก่พราหมณ์ผู้ใด หื้อรถเป๋นตานแก่พราหมณ์ผู้ถ้วนห้า เต๊าจึงมีบ่มีเสนาอามาตย์ จึงกล่าวแก่นางมัทรีว่า เมียมิ่งแก้ว ดูรามัทรี นางจุ่งอุ้มนางกัณหา กูปี้จักอุ้มเอาเจ้าจารี แล้วจวนกั๋นไต่เตียว ไปในแผ่นดินตี้บ่ราบบ่เปียง ก็เข้าไปสู่เขาวงกตโดยอันยากนักนา เหตุว่าเต๊าตังสี่เกยอยู่บนผาสาทอันสูงมากแล้ว บัดนี้ตังเตียวตางโดยตี๋นเปล่า จะดังลือจักไปรอดหื้อได้จะลือ ส่วนอันว่ากุมารตังสองปี้น้องอันอยู่ในป่าไม้ หันลูกไม้ตังหลายในป่าใหญ่ก็ฮ้องไห้ใคร่กิ๋นลูกไม้ตังหลาย ยามนั้นต้นไม้ก็น้อมก้อมลงมา โดยตนเองก็มีแล อิตังอัจฉริยัง ติสวานัง มติ หันอัศจรรย์ดังอั้นก็หื้อสาธุการว่า อันนี้บ่ห่อนเกยมี ก็หื้อเส้นขนลุกแก่กูก็มีแล ส่วนเตวดาตังหลายอันอยู่รักษาป่าไม้ เหมือนดังอินดูขุนนากุมารตังสอง ก็ย่อหนตางมากาว่ากระตำหนตางหื้อสั้นไปในขอรอดเมืองเจตราช มีหนวันออกไปจากเวียงเจตราชนั้น ก็เฉพาะสู่เขาวงกตปปตาอันเกย อามันตายิทธา อามันตายิ ตถา เตวิวัตโต ในเมื่อมหาสัตว์เจ้าตังสี่ได้ไปต๋ามลำดับมากาตังนั้นไก๋ ก็ไปรอดโบกขรณีอันมีสีแจ้งเสมอกั๋นดังอั้น พญาอินตาเจ้าฟ้าก็อนัดหื้อวิสุกรรมเตวบุตรไปเนรมิตอาสรมบทอันควรสนุกแก่ใจ๋ แล้วจะตั้งไว้ยังปัณณศาลา อันเป๋นตี้อยู่แห่งพญาเวสสันตรราชอยู่ประก๋าน ในบัดเดียวก็มีแล พญาเวสสันตระตังนางมัตติ กุมารน้อยตังสองปี้น้องก็อาศัยอยู่ในปัณณศาลา ก็สร้างผนวดเป๋นจีจุตน มัตติภิกโข นางมัตติก็ไปเอาลูกไม้หัวมันมาเลี้ยงเจ้าตังสามองค์จุวันบ่ขาด นางปฏิบัติอุปัฏฐากผัวควร เป๋นนิรันดร์ก็มีแล ในเมื่อพญาเวสสันตระบวชเป๋นพระฤๅษีอยู่ในป่าดังอั้น จุจักกะพราหมณ์ก็เข้าไปขอยังลูกตังสอง คือว่าเจ้าจารีและนางกัณหา ความยินดีก็เกิดมีแก่พญาเวสสันตระ เหตุยาจกเข้ามาสู่ตน เต้าก็ยกเอาลูกสองคนปี้น้องหื้อตานแก่พราหมณ์เฒ่า จื้อว่าจุจักกะพราหมณ์ ในกาละนั้นแผ่นดินอันมีเขาสิเนรม และป่าอันควรสนุกแก่ใจ๋ ก็มาไว้วันก่อน มากนักก็มีวันนั้นแล ปุณณาติวาเสสังโก ในวันลุนแต่อัน วันอันหื้อกุมารตังสองเป๋นตานนั้น ส่วนว่าพญาอินตาสักกะพราหมณ์ ก็เสด็จลงมาจากเทวโลกแล้วก็เข้ามาขอเอานางราชมัตติเตวีผู้มีศีลาละวัตรอันดีแก่ผัวตน มัตติกะเหตุ พญาเวสสันตระนั้นมีใจ๋ใสศรัทธาอันเกิดมีว่าดังนี้ กูจักหื้อตานะปารมี เถิงยอดโดยอันสละหื้อตานเมียว่านั้นแล้ว จักได้เถิงสัมมาสัมโพธิญาณ แต่สิ่งเดียวแล เต้าก็ถือเอานางราชมัตติโดยมือแห่งตน มักว่าจักเอาไว้เหนือมือแห่งอินตาสักกะพราหมณ์ นั้นเข้าไปขอนั้นก็บำเพ็ญตานะปารมี หลั่งน้ำตกเหนือมือ อินตาสักกะพราหมณ์ผู้นั้นก็ผาสาทนางแก้วราชมัตติเป๋นตานก็มีวันนั้นแล มัตติยะมโน ในเมื่อนางมัตติอันพญาเวสสันตระหากหื้อเป๋นตานดังอั้น เตวดาตังหลายอันอยู่ในอากาศก็มีใจ๋จมจื้นยินดีดังนี้ ส่วนอันว่าสัมมาสัมโพธิญาณ บ่ไก๋แต่พญาเวสสันตระแล้ว บ่ใจ้เตวดายินดีสิ่งเดียว แผ่นดินอันมีเขาสิโนราช ป่าอันควรสนุกก็มาไหวไปมามากนัก ในเมื่อพญาเวสสันตระหื้อเจ้าจารี และนางกัณหาผู้เป๋นลูกรักเพียงหัวใจ๋แห่งต๋น และมัตติเป๋นเมียรัก มีวัตรปฏิบัติแก่ผัวต๋น เต๊าก็บ่กั๋วใจ๋สักคน เหตุใค่ได้โพธิญาณ อันจักได้ตรัสเป๋นพระโพธิญาณสิ่งเดียว โจณฑะโก แม้นมีกำถามว่ามหาสัตว์เจ้ามีใจ๋มักใค่ได้ผญาสัพพัญญูตญาณสิ่งเดียว จึงสละลูกรักแห่งต๋น นั้นประกอบโดยเจื้อจ้านขัตติยะขกุล และเมียรักเมียแปงเป๋นต้าน อัญจาผู้มีผญาเปิงกล่าวว่าดังนี้ สภาวะอันหื้อลูกรักเมียรักเป๋นต้าน ก็หากเป๋นธรรมดาแห่งสัปปุริสะเจ้าตังหลาย กิริยาอันสละวัตถุเข้าของเป๋นต้านนี้ ก็หากเป๋นพุทธกรุณาธรรม กธรรมกตำ เป๋นปาดีหลีเหตุได้จาแต๊แล สภาวะอันสละวัตถุเข้าของต๋นหื้อแก่ยาจกอันมาขอนั้น บ่ควรโพธิสัตว์เจ้าตังหลาย อันขงขวายบำเพ็งปารมี อันปราศจากวิกัปปาไตยตาน และธรรมปฏิกหะ ผู้ฮับเอาตานว่าไตยธรรมนี้บ่ควรหื้อ ผู้นี้บ่ควรหื้อฮับได้ว่าอั้น โพธิสัตว์เจ้า บ่ว่าผู้ใดมาขออันใด เต๊าก็หื้ออันนั้น จุประก๋านอันนี้เป๋นธรรมดาแห่งโพธิสัตว์เจ้าตังหลาย เวสสันตโร ในเมื่อมหาสัตว์เจ้าหื้อนางมัตติเป๋นตานแก่พญาอินตาสักกะพราหมณ์ พญาอินตาก็สรรเสริญยกย่อง สามัทธาอนุโมทนาซึ่งตานแห่งมหาสัตว์เจ้าว่า ข้าแต่มหาราชเจ้า ข้าศึกตังหลายฝูงใด อันหามยศอันเป๋นคนก็ดี ข้าศึกตังมวลฝูงนั้นฝูงใดจา ข้าศึกคือมัจเฉรธรรม อันธนีสัมปติว่าเข้าของตังมวล อันนี้จุ่งมีแก่กูผู้เดียว อย่ากระตำแก่คนฝูงอื่นเต๊อะ ว่าอั้น ข้าศึกตังหลายฝูงนั้น มหาราชเจ้าก็ผจญผาบแพ้แล้ว โดยตานะเจตนาแห่งมหาราชเจ้า โกลาหลังจาตัง ยามนั้นเสียงมินันเกิดก้องสนั่นขึ้นไป สวรรคเทวโลกก็มีแล โดยตานะเจตนาแห่งมหาราชเจ้า จื้อว่าตานมีตนว่าลูกและเมีย ก็เป๋นอันหื้อยากนักแก่ผู้จักหื้อตาน คนตังหลาย อันบ่ใจ้สัปปุริสะเจ้าผู้ดี บ่อาจจักกระตำได้ ธัมโม อันว่าปฏิบัติต๋ามธรรมแห่งโพธิสัตว์เจ้าตังหลายนี้ คนฝูงบ่ใจ้โพธิสัตว์เจ้า จักกระตำต๋ามมามากยากนัก เหตุดังอั้น คติอันนี้แห่งสัปปุริสะก็ดี แห่งคนอันบ่ใจ้สัปปุริสะก็ดี ก็ต่างกั๋นแล ปูนาจา ปะลัง ปายลุนมา เต๊าสัญชัยต๋นเป๋นป้อก็คะนิงเถิง พญาเวสสันตราต๋นเป๋นลูกก็ไปอาราธนานิมนต์โดยราชสัมปติ กลับคืนไปเป๋นพญาดังเก่าเล่าสองตี้ว่าอั้น ก็ออกจากป่าไม้ใหญ่เข้าไปสู่เจโตตาระนคร ก็เป๋นอุตตมะยินดีกับด้วยญาติกาตังหลายฝนหาแก้ว ตังเจ็ดจ๋ำปวกก็ตกลงมาเป๋นมหาเมฆาอันใหญ่เหนือหน้าแผ่นดิน แผ่นดินหาเจตนาบ่ได้ ก็ฮู้สภาวะอันเป๋นสุข และหาเหตุบ่ได้ ในเมื่อประกอบด้วยเหตุและปัจจัยแห่งสุขและตุ๊กข์ แม้นแผ่นดินก็เป๋นโดยประก๋านดังอั้น แผ่นพระสุธาก็ไหวพระวาทด้วยก๋ำลังอานุภาพแห่งบุญตานแห่งพญาเวสสันตราปางนั้นแล ตะโต เวสสันตโร ราชา ไปลุนแต่นั้น พญาเวสสันตระต๋นเกิดในขกูลเต๊าพญา ได้หื้อตานจ๊างมังคละ และมหาตานละสิ่งละ 700 ลูกฮักเมียฮัก หื้อเป๋นตานแล้ว ก็อยู่เสวยเมืองไป ตราบอายุ 120 ขวบเข้าวรรษา ก็จุติไปเกิดในเมืองฟ้าตุสิตา สวรรคเทวโลกก็มีแล เวสสันตโร โลกนาโถ ในจริยาปิฎกานี้ พระพุทธเจ้าก็จุมนุมมายังจาตกาอันนี้ เป๋นดังในมหาเวสสันตระอันนี้ เหตุดังอั้นอาจ๋ารย์เจ้า จักสำแดงยังคาถาหื้อแจ้ง จึงกล่าวว่า ตะโต จุจโก พราหมโณ พราหมณ์ผู้จื้อว่าจุจกะพราหมณ์ ในเมื่อพญาเวสสันตราโพธิสัตว์เจ้า ได้เป๋นพญาวันนั้น ก็หากมาได้เตวทัตในกาลบัดนี้แล นางอมิตตา วันนั้นนา ก็คือหากมาได้จินจามาณวิกาในกาลบัดนี้แล พราหมณ์เจตบุตร พราหมณ์เจตบุตรในกาลนั้นก็ได้มายังสันตะอามาตย์บัดนี้แล อจุตาลสี ในกาลนั้นคือสารีบุตรเถรเจ้าต๋นเป๋นอัครสาวกาบัดนี้แล พญาอินทาธิราชในกาลบัดนั้น คือว่าได้อนุรุทธากุมารบัดนี้แล นางมัตตีในกาลนั้นคือหากมาได้ นางยโสธราปิมปางามแง่ อันเป๋นแม่เจ้าราหุลบัดนี้แล เจ้าจารีกุมารวันนั้น คือหากมาได้ราหุลเถรในวกาลบัดนี้ นางกัณหาจินาปางนั้น คือหากมาได้อุปละวรรณา บัดนี้แล นางผุสดีต๋นเป๋นแม่พญาสญชัย ต๋นเป๋นป้อแห่งพญาสัญชัยปางนั้น คือหากมาได้ขกูลพญาใหญ่ในกาลบัดนี้แล ปริสาเหลือกว่าปุคคลาฝูงนั้น คือหากมาได้ปริษัทตังสี่แห่งพระตถาคตา อันต๋นตรัสฮู้ธรรมตังมวลในกาลบัดนี้แล พญาต๋นจื้อว่าเวสสันตรา ในบำเพ็ญตานะปารมีในปางนั้น คือมาได้ต๋นกู พระตถาคตะเป๋นตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลาย ได้สดับฮับฟังไว้ในมโนทวารจิต ได้พิจารณาดู ยังคุณแห่งพระพุทธเจ้าอันได้ออกบวชสร้างโพธิสมภารนานประมาณ ว่าได้สี่อสงไขยแสนมหากัป จึงได้ตรัสผญาสัพพัญญูเป๋นครูแก่โลกตังสามในกาละบัดนี้แล เวสสันตโร นิฏฐิโต กิริยาอันกล่าวยังมหาเวสสันตระ รอมอันได้บำเพ็ญปารมีอันย่อแคบก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาสาธุชนตังหลาย วันนี้อาตมาภาพต้านพระครูปัญญาสังฆการ ได้นำเอาพระธรรมเตสนา มหาเวสสันตระรอม ก็คือเรื่องราวของพระเวสสันดร ได้สร้างสมภารปารมี เพื่อจะได้ตรัสฮู้เป๋นสัพพัญญูสัมมาสัมพุทธเจ้า เอามาเตสนาหื้อในเมื่อค่ำยามเย็นวันนี้ ก็เพื่อว่าในเดือนยี่เป็ง ก็เป๋นประเวณีของก๋านแสดงพระธรรมเตสนาตั้งธรรมหลวง เพื่อได้หื้อพุทธศาสนิกชนตังหลายได้มีโอกาสได้ฟังพระราชธรรมเตสนาแห่งพญาเวสสันตระเป๋นต๋อนเป๋นต๋อนไป แต่วันนี้ก็ได้เอามาเตสน์อันด้วยย่อโดยแคบ แห่งพญาเวสสันตระได้เกิดจุติมา ได้บำเพ็ญปารมีในจาติอันเกิดมาเป๋นพญาเวสสันตระเจ้า ก็ได้เป๋นจาติสุดท้ายตี้ได้บำเพ็ญแล้วก็มาเกิดเป๋นพระสัมมาสัมพุทธเจ้า ตี้ต้านสาธุชนตังหลายได้ฟังกั๋นในวัดวาอารามต่างๆ หรือในสถานีวิทยุตี้ผ่านไปเป๋นกั๋นเป๋นกั๋น ตั้งแต่กั๋นทศปร หิมพานต์ ตานะกั๋น วรรณประเวศ จูจก จุลปล มหาปล กุมาร วัตถี สักกบัน มหาราชสกตินครกัณฑ์ ก็เป๋น 13 กัณฑ์ ในวันประเวณีเดือนยี่เป็งก็ดี หรือว่าได้ตั้งก่อนเดือนยี่เป็งก็ดี ก็เปื้อหื้อสาธุชนได้มีโอกาสได้สดับฮับฟังพระธรรมเตสนา ได้ฟังแล้วก็เกิดเป๋นผลานิสงส์ หื้อได้กิ๋นได้ตาน ได้สร้างบุญสมปานบารมีไว้ เพื่อจะได้ไปเกิดปบปะในศาสนาแห่งพระศรีอริยเมตไตรเจ้า อาจจักมาในปายภาคหน้า ได้ปู๋จาดอกไม้ปันดวง ปู๋จาในคาถาธรรมในเวสสันตรราชา ตี้ต้านสาธุชนได้กิ๋นได้ตาน บางตี้ก็เอาแบ่งไปต๋ามจะต๋าปี๋เกิด ในปี๋ชวด ฉลู ขาน เถาะ มะโรง มะเสง มะเมีย มะแม่ วอก ละกา จอ กุล แล้วก็มีก๋านสุดท้ายเป๋นเสวยสุข ก็ได้รวมกั๋น ใส่ไจยมงคลตี้พญาเวสสันตรได้เสวยราชสัมปัตติกลับมาแถมครั้งนึ่ง ก็เป๋นบุญได้ตานสืบจะต๋าอายุตั๋วเก่า ในคาถาธรรม ปันคาถา ฝนหาแก้ว ตกลงในกัณฑ์นคร หื้อได้สุขสมหวัง รัตนธารา ฝนหาแก้วตกลง เกิดความจุ่มเนื้อเย็นใจ๋ ก็เป๋นธรรม ได้มาฝากมาปั๋นปี้น้องศรัทธา ในค่ำยามเย็นในวันนี้ เล็กน้อย เอามาปั๋นมาฝากด้วยคณะสงฆ์วัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ อาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้นำเอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย เปื้อหื้อเกิดได้เป๋นบุญญาราศีกุศลตังหลาย ในเมื่อค่ำยามเย็นวันนี้ แล้วก็ช่วงนี้ก็มีก๋านสอบนักธรรมเน่อญาติโยม สอบนักธรรมจั๊นโทจั๊นเอก ประจ๋ำปี๋ 2566 ในวันตี้ 29 30 พฤศจิกายน วันตี้ 1 ตี้ 2 ธันวาคม 2566 ตกกับวันปุ๊ด วันพฤหัส วันศุกร์ วันเสาร์ เดือนยี่เหนือ แฮม 2 ค่ำ 3 ค่ำ 4 ค่ำ 5 ค่ำ ก็คือตั้งแต่วันพรุ่งนี้ไป 4 วัน ตั้งแต่เวลาบ่ายโมงเถิง 4 โมง ก็เป๋นก๋านสอบธรรมสนามหลวง ก็ขอเจิญจวนปี้น้องตังหลายศรัทธา หากต้านใดมีโอกาส จะเป๋นเจ้าภาพถวายน้ำดื่มน้ำปานะ สนามสอบตังสามแห่งก็มีวัดพระสิงห์ วรมหาวิหาร วัดเจตุพน วัดสลีโสดา พระอารามหลวง ก็มาร่วมบุญกุศลกั๋นได้เน่อ ก็ฝากบุญไว้ในต้านรายก๋านในวันนี้ ถ้าหากว่าจะติดต่อสอบถามอาตมาภาพต้านพระครูปัญญาสังฆการตี้วัดสลีโสดา สนามสอบแห่งตี้ 3 ก็โทรศัพท์มาสอบถามกั๋นได้ 0611785839 0611785839 ต้านพระครูปัญญาสังฆการ ก็ฝากบุญไว้กับต้านสาธุชนไว้ในเมื่อค่ำยามเย็นวันนี้ ก็ขอความสุขความสวัสดีจงมีแก่ปี้น้องต้านคนฟังตังหลายจุผู้ในคน ก็มาปะมาปบกั๋นในวันต่อไป วันพุธตี้ 29 พฤศจิกายน เมื่อค่ำยามเย็น ในรายก๋านสารธรรมวัดสลีโสดาพระอารามหลวงวันนี้ ก็ฝากบุญไว้ 0611785839 ติดต่อสอบถามกั๋นหื้อตัน ก้ำจู๋ก๋านสอบนักธรรมในสนามหลวงสอบวัดสลีโสดาได้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง